สวัสดีครับ สวัสดีครับ อาจารย์มูกู สวัสดีครับ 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 อ๋อ อาจารย์มิกกี้ ครับผม โอ้ แม็กกี้ อ๋อ แม็กกี้ จ้า พร้อมกับน้องต๋อมดุลฤดี ครับผม น้องสาวหล้า คนผู้ใคร่เสียงดี มื้อนี้เพิ่นทักหาอ้ายว่าพ้อกันเด้ออ้าย ครับผม มื้อแลงน้องสิไป นี่แหละครับ คือมื้อใดว่าง มื้อใดว่าง น้องก็สิมา ก็ไป แม่นครับ แม่นครับ บัดนี้เป็นจั่งใด รถแห่สะเดิดแม่ โอ้ สุดยอดเลยครับ รถแห่สะเดิด สะเดิดคักอีหลีเด้ ระบบเสียงดีเด้ โอ้ย ดังข้ามสามบ้านหมดแล้ว เขาจะว่า อ๋อ ฟ้าวจ้างพี่น้องครับ ฟ้าวจ้างรถแห่ลำเพลินเต้ยสะเดิด ครับผม มื้อนั้นไปพ้ออาจารย์เมกกี้เล่น ทีมเล่นอยู่บ้านเหล่าโพธิ์ ครับ ครับ หนุ่มโจ ลัดกลางท่งกลางท่าไปหา จั่งใดเซอร์ไพรส์อีหลี ไปฟัง ไปเซอร์ไพรส์แล้วเนาะ ป๊าด ไปเบิ่งหลอย ไปเบิ่งว่าทีมงานสิเล่นแบบใด โอ้ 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 ซ้อมได้มื้อเดียวเด้ครับ ไปออกงาน โอ้ย ก็เล่นดีแล้วเนาะ แม่นบ่ แล้ว โอ้ย แต่ละคนก็พื้นฐานมืออาชีพอยู่เลย มีแต่มืออาชีพเนาะ เออ สุดยอด เล่นแล้วก็ได้งานปึ๊บเลย ครับ สองสามงานมีแต่ได้งานต่อทั้งนั้นเลย โอ้ ป๊าดโธ่ เออ บัดนี้คือว่าน้องหล้า ต๋อมกับต๋อมดุลฤดีก็ไปนำมื้อนี้ แม่นค่ะ โอ้ ได้ร้องจักมื้ออีหล่า ร้องมื้อหนึ่งว่าซั่น ร้องมื้อหนึ่ง มื้อต่อไปไปนำอยู่ แต่ว่าบัดนี้เพิ่นเกิดเหตุนิดหน่อย ก็เลยบ่ได้ขึ้นร้อง แม่นครับ ทางผู้จัดการเพิ่นลืมซะแล้ว อ้ายถามแน่ว่า ไปขึ้นรถแห่มีความรู้สึกจั่งใดอีหล่า มันนั่น บ่เกร็งไหมค่ะ เป็น มันบ่คือขึ้นวงใหญ่ รถแห่มันแบบ มีความเป็นตัวของเจ้าของหลายกว่าอยู่วงใหญ่ไหมค่ะ ความเป็นตัวเจ้าของบ่นี่ แม่น ความเป็นตัวของเจ้าของ อ๋อ กล้าเล่นกล้าเว้ากว่าขึ้นวงใหญ่ วงใหญ่คนก็เบิ่งหลายเนาะ คนหลาย คนหลาย แม่นค่ะ ก็เลยแบบว่ามีความกดดันจังได๋ มีอะไรขึ้นเลยคือ ต้องพับเพียบจังหน่อยจังซี่แม่ ต้องอยู่ในกรอบในหยังสิเนาะ วงใหญ่เนาะ แม่นครับ แต่ว่ารถแห่นี่ฟรีสไตล์ กล้าเล่น กล้าเล่น รถแห่ กล้าร้องกล้าเล่น มั่นใจอะนะ เพราะว่าคันดนตรีผิดก็ส่วนกันได้ นักร้องผิดก็ส่วนกันได้ นี่นะ รถแห่มันสบายสบาย ครับผม โอ้ คนหลายเด้นี่ คนหลาย คนหลาย มื้อนี้อะยะเลย ครับ มื้อนี้อยู่อำเภอจตุรพิมาน มื้ออื่นเล่นอยู่อุดร โอ้ มื้ออื่นเป็นป้า มื้อแลงนี่ มื้อแลงนี่ก็มีไลฟ์สดเด้ ค่ำนี่วันที่ 28 เนี่ย โอ้ แลงเนี่ยก็สิมีไลฟ์สด หงส์ฟ้า ครับ หงส์ฟ้าปะทะ แม่น เอา บัดนี้คือเห็นมื้อ บัดนี้มื้อนี้ก็บ่ได้ไปนำรถแห่ บ่ได้ไป บ่ได้ อาจารย์อิงว่าโทรให้อันผู้มาแทนก็ใครอยู่ ครับผม ดีคือกัน แต่ว่าเอาอาจารย์เฮ็ดจั่งใด กำลังพิจารณาอยู่ครับ เออ พิจารณาซ้อมกันตัว ครับ เพราะว่าแม็กกี้ไปกับฝีมือเด้ ครับ คือไอ้ไว้ใจไหม ครับ คือมันเห็นฝีมือกันแล้ว ครับ แต่ว่าผู้ใหม่ก็เล่นดีดอก ครับ แต่ว่าสันว่าหมู่โตไปมันก็ว้ายม่วน ไอ้เข็มไปได้ ไอ้เข็มร้องเทิงรถแห่ไปได้ มีความรู้สึกจั่งใด ร้องเทิงรถแห่บ่ครับ ครับ แล้วก็มื้อแรกๆ แล้วก็ตื่นได้จักหน่อย เพราะว่าธรรมดาละ เราว่าเราบ่ได้ขึ้นโดนเนาะ บ่ได้ขึ้นโดน แต่ว่าก็ได้งานต่อเฉยได้แหละ นั่นแหล้ว ไปเล่นมื้อนั้น มื้อแรกแม่ ได้งานต่อเฉยแมว ผมก็ยังงงอยู่แม่ พัดแต่ได้เปิดตัวมาเจ้าภาพรถแห่หน่วยสอง ครับ ว้าย รับซ้อรับสายว่าหูใหม่ปะ ป๊าดโธ่ นั่นแหล้ว โอ้ บัดนี้เป็นจั่งใด ไอ้อุ๋งอิ๋ง เป็นจั่งใดทางบ้านหรือแก๊งหมู่พวกหมู่โต หมายถึงว่า รู้สึกว่าอุ๋งอิ๋งเป็นอะไร มีกระแสยังแบบโอเคบ่ หมายถึงว่าฮู้จักบ่ว่าอุ๋งอิ๋งดังประมาณใดหรือจั่งใด อ๋อ ในมุมมองของผู้น้อง รอบข้างหนูมีแต่คนเปิดน้องอุ๋งอิ๋งไหมค่ะ อ๋อ มีแต่คนเปิดฟัง แม่นๆ มีแต่คนเปิดฟัง มื้อนั้นไปตลาดมา ไปตลาดมาก็เห็นว่าหนึ่งมาแฮง แต่ขนาดต๋อมร้องเพลงอยู่ตลาดยังเปิดเบิ่งเอา เอาอีหลี ติดตาม น้องต๋อมมองว่าอุ๋งอิ๋งนี่เพิ่นอายุ 16 ปี จะได้เสียงเพิ่นแบบใดอะไรยังไง โอ้ย สุดยอดมาก ร้องดีมากๆ เลยค่ะ อ๋อ ตั้งแต่หนู 16 ปี หนูยังบ่ได้ส่ำน้องเด้อ ร้องเพลงยังบ่ถืกคีย์อยู่หนู 16 ปี ตอนต๋อมนี่ ตอนต๋อมอายุส่ำนั้นยังร้องบ่ได้ส่ำอุ๋งอิ๋งปานนั้น แม่นค่ะ ร้องยังบ่ได้ส่ำน้อง ร้องบ่ถืกคีย์แหมค่ะ บ่ถืกฮอดคีย์ แฮงเพลงบ่ถืกฮอดทำนอง เออ ก็ดีใจกับน้องอยู่ค่ะ ไอ้หนึ่งมาแรงก็หลายคลิปอยู่เนาะ แล้วตอนนี้ก็หนึ่งมาแรงลูกทุ่งเน็ตเวิร์กเด้ เออ ป๊าด ในประเทศได้ลูกทุ่งเน็ตเวิร์ก เห็นโพสต์อยู่ค่ะเมื่อวานเนี่ย โอ้ เออ มื้อนี้ นั่นแล้ว ป๊าด สุดยอด สุดยอดเลย ลูกทุ่งเน็ตเวิร์กนี่คลื่นดังเด้นี่ ครับ แม่น ทั่วประเทศ นั่นนี่ ขอบคุณอ้ายกับเอื้อยแน่ ขอบคุณอ้ายกับเอื้อย เห็นว่าเพิ่นบอก กำลังบอกถึงอีหล่า ว่าติดหนึ่งมาแรง ครับผม ว่าพี่ต๋อมบอกว่าตอนพี่ต๋อมอายุ 16 ปี ขายพกด้วย ตอนที่น้องต๋อมอายุ 16 ปี บอกว่า บ่ได้เคิ่งน้อง พี่ต๋อมบอกว่ายังเสียงไม่ได้ดีเหมือนหนูเลยปะนะ ยังไม่ได้เคิ่งน้องเลย ค่ะ ดี หนูก็ติดตามอยู่เด้ เอาก่อนหน้านี้เนาะ แม่น ก่อนเข้ามา แม่น แม่หนูเพิ่นก็ยังว่าพี่ต้อมเสียงดี อ้ายสิเว้าเรื่องนี้ฟังนะครับ เผยความในใจฟังอีก โอ้โห วันนั้นที่น้องทักมาสมัคร อันนี้ย้อนไปน้อยๆ เนาะ ย้อนไปนิดนึง แต่ว่าเพิ่นส่งนิ้วให้มาเบิ่ง ครับ ก็เลยว่าเป็นหยังพ่อสิบ่รับ ตั้งแต่น้องต๋อม น้องแม็กกี้ อันนี้คือตัวอย่างเด้ แม่นๆ พ่อก็ยังได้เว้าถึงอยู่เด้ แม่นครับ เอาได้เบิ่งคลิปบ่ ได้ฟังอยู่ครับ นั่นล่ะ ก็เลยว่าตั้งแต่น้องต๋อม น้องแม็กกี้ ไอ้ใหญ่มารยาทมื้อนี้ก็ยังกองกันอยู่นี่ซะดอก แม่น มารับกันอยู่นี่นั่นแหล้ว แม่น นั่นแหละ ก็เลยได้รับ พอรับมาปุ๊บ อันนี้ก็เป็นดาว ครับ ต๋อมก็เป็นดาว ครับ แม็กกี้ก็เป็นดาว ครับ นะครับ แล้วอันนี้คือดาวล่าสุด ทุกคนนี่บอก ผมบอกเลยว่า คือขุดจากดินขึ้นมาเป็นดาว ครับ ก็กว่าสิขุดดินนี่ออกมาให้เป็นดาวนี่ แต่ว่ายากเติบเด้อพี่น้อง นั่น ยาก ถือว่าเราผ่านทุกข์ผ่านสุขมาด้วยกัน เพราะเป็นธรรมดากว่าจะมาถึงวันนี้ แม่นๆ ครับ จากแม็กกี้ปีที่ได้แล้ว ปีที่ 3 ไป ปีที่ 3 แล้วครับ พวกเราจากรู้จักกันตั้งแต่แมวล่าเล่นอยู่ในบ้าน แม่นครับ ครับ แล้วถามว่าไปทางไหนน้องต๋อมกับแม็กกี้ ไม่ได้รู้จักกัน แม่นๆ ครับ อันนี้ก็โตมาจากแมวล่า โตมาจากสาวน้อยเพชรแพง แม่นครับ นะครับ แล้วก็น้องถือว่าน่ารักนะครับ เฮาก็ถือว่าต่างดูแลน้องๆ ต่างถือว่าได้บุญนำกัน ครับ เมืองแดง ได้งานเพิ่ม อันนี้สงส์แม่น น้องนุกก็โอเคครับ น่ารัก ได้งานเพิ่มครับ น่ารัก ครับ น่ารักพะนะ น่ารัก โอ้ย น่ารักพะนะ โอ้ยโจ๋ เออ ดีเลย เออ เนาะ แล้วต่อมาก็เป็นดาวดวงสุดท้ายล่าสุด ครับ นะครับ หลังจากนั้นพี่น้องอาจจะฝากเมืองแยงกันแล้วกัน อุ๋งอิ๋งเพชรบ้านแพง เย้ ดีใจนำ เย้ ดีใจนำ ครับ ดีใจนำ ดีใจนำ เมื่อกี้นี่เห็นขึ้นเวทีคนแบบกรี๊ดให้บักหลาย หนูอยากไปเบิ่งคือหยังนี่อยู่ศรีสะเกษ อันบ้านน้องแหม คนคือสิแบบ โอ้ การตอบรับคือสิดีคักเนาะ ว่าเลยแล้ว เต็มซุงานน่ะศรีสะเกษเนี่ย ปาด เออ ไปที่ล่ะ พอบอกกับน้องว่างก็ไป ครับ แต่ว่าบ่ทันอยากให้ไป อยากเปียงก็เลยไป ให้มันไปรถแห่ รถแห่ พอรถแห่มีงานซุมื้อ นี่ โอเคล่ะ ไป ไป ครับ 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 ลูก ปาดออกฉากแรกทีนี้ เพิ่นก็ตาฮัก เด็กน้อย 16 ปี เพิ่นก็มีความตาฮัก ไม่ธรรมดา ครับ ต๋อมปีที่ใดแล้วนี่ ฮะ ต๋อมอายุเท่าไหร่แล้ว หนู 22 กำลังสิ 23 ค่ะ โอ้ สมัครมา สมัครมานี่ก็ 22 23 แล้วนี่ก็ 18 19 20 ครับ 21 22 23 แม่น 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 เออ คนหลายได้ แต่ขนาดมือกลองอันเตอร์นั่นก็ 16 ปี 16 โอ้ สุดยอดเลยหมอนี่ นั่นแล้ว แต่ผมเล่นดนตรียังว่าได้ส่ำน้องส่ำได้ 16 สุดยอด มีแต่คนเก่งซุมื้อนี้ เด็กน้อยพัฒนาดี สุดยอดเลยครับ แล้วมันติดเพลงมาแรงอีก สุดยอดคัก เพลงใหม่อุ๋งอิ๋งเด้อ เอ้า มีเพลงใหม่พร้อมติบัดนี้ เพลงใด เพลงใหม่ เพราะว่าโปรเจกต์คุยกับโปรดิวเซอร์แล้วเด้ โอ้ อันว่าเด้ สามเพลงต่อกันเด้ ครับ เป็นโปรเจกต์ใหญ่เด้ ตีเหล็กต้องตีตอนร้อนๆ แต่ว่าน้องโอกาสเข้ามา ครับ น้องต๋อมเพลงเพราะมาก อันนี้ก็สิถ่าคอฟเวอร์ดอกนี้ เดี๋ยวมาแท้ ไม่ลืมสัญญา ครับ นะครับ วันเวลาสิเป็นตัวจัดสรร แม่น แม่น แม่นครับ นะครับ เร็วๆ นี้ครับ อีกประมาณ 3 มื้อ ครับ คาดว่าสิไปใส่เสียง โอ้ ใส่น้องต๋อมครบเพลงนี่ก็คักคือกัน ครับ ครบแล้วเนาะ ลั่นติ๊กต็อกคือกันแล้วนี่ เพลงใหม่ บ่ได้อยากบอกสืบ โอ้ บ่ได้อยากบอกสืบ เขาอู้ไปก่อน อ๋อ โอเค สไตล์ หลังไมค์บ่ได้บ่คะ ได้ ได้ เดี๋ยวอ้ายสิเปิด อ้ายสิอ่านเนื้อให้ฟังจักหน่อยเด้อ โอเค เออ พบ พ่อเอาโทรศัพท์อ้ายมาได้พบ พบ โอ้ ถ่าโทรศัพท์อยู่ เอาโทรศัพท์อ้ายมาให้เบิ่งแหน่ เดี๋ยวพี่ยาเนี่ยฟังแค่เนื้อแบบ โทรศัพท์ก่อน ถ่าฟังเนี่ย ถ่าฟังเนี่ย หาเนื้อก่อนเถอะ ท่านทนายแต่งแล้วนะครับ เก่าอย่างดีเลย เพลงนี้คาดว่าสิเป็นเพลงมหาชนอีกหนึ่งเพลง ครับผม เดี๋ยวครับ เอาหาเนื้ออยู่ ขึ้นต้นด้วยคำว่า เกิบคีบเก่าๆ กางเกงขาดเข่า เสื้อแถมน้ำปุ๋ย โอ้ หน้าบ่ปุยลุย ออกทางผู้ฮ้ายโปรไฟล์บ้านๆ เป็นบุญใจคักที่อ้ายมาทักอยากฮู้จักกัน อ้ายเอ๋ยหัวใจน้องหวั่น ฮู้โตฟังก์ชันบ่พอ เป็นไง โอ้ เนื้อเพลงบ้านๆ นี่เด้ เกิบคีบเก่าๆ แม่ ขึ้นมาคำแรก เกิบคีบเก่าๆ กางเกงขาดเข่า เสื้อแถมน้ำปุ๋ย หน้าบ่ปุยลุย เห็นไหม เออ หน้าบ่ปุยลุย ออกทางผู้ฮ้ายโปรไฟล์บ้านๆ ครับ โอ้โห เป็นไงน้องต๋อม เป็นไง ฟังยากดิ แล้ว เดี๋ยวฟังแล้ว เออ ท่อนแรกเลยนี่ ค่ะ หาฟังยากดิเพลงแนวนี้ นั่นแล้ว คำร้องแบบนี้นี่หาฟังยากดิครับ นั่นแล้ว คาดว่าจะเป็นเพลงมหาชนอีกเพลงหนึ่ง จังหวะนี่เนาะ ครับ เนื้อเพลงนี่ย่านมันเต็มติ๊กต็อกอีกอยู่ นะ แค่วรรคแรก แค่วรรคแรกมันจะขึ้นคล้ายๆกับ โอ้ ในสายตาเธอเนี่ย เอามันสื่ออารมณ์ได้แล้ว อันนี้เกือบคีบเก่าๆอีกบาดนี้ นั่น กาง โอ้ เกือบคีบเก่าๆ กางเกงขาดเขา เสื้อแถมน้ำปุ๋ย นั่นไปศรีสะเกษแล้วได้บาด หน้าบ่ปุยลุย เออ เอา ขอบคุณทุกกำลังใจในคลิปนี้ครับ ครับผม นี่หยังอีก จะเฝ้าไหมล่ะ เอาอีหยังอ่ะบัดนี้ ไม่อยากแม่ เอา อีหยังอ่ะ ดีพี่น้องครับ คือเก่าเหมือนเดิม เออ ครับผม มื้ออื่น ค่ำนี้ ค่ำนี้บ่แม่นมื้อ โอ้ ค่ำนี้เนาะ ค่ำนี้ อุ๋งอิ๋งลำซิ่ง ปะทะครับ หงส์ฟ้าหงสา ครับผม เป็นตาเบิ่งบ่เจ้าว่า โอ้ อยากเบิ่งอยู่เด้ อยากเห็นเด้บัดนี้ 349 บาท ตกมื้อละ 58 บาท หกมื้อ โอ้ บ่แพง บ่แพง 28 วันที่ 1 วันที่ 2 วันที่ 4 วันที่ 5 วันที่ 6 โอ้โห ทักไปที่สาวน้อยเพชรแพงแฟนเพจ สาวน้อยเพชรแพงแฟนเพจ แม่นครับผม อย่าลืม ส่งสลิปไปพร้อม ผู้ใดโอนเงินแล้วก็ได้ ส่ำนี้ล่ะ จบคลิปไปค่อยแน่ จ้า ลาไปก่อน สวัสดีครับ